ครับ สวัสดีครับ พ้อกันอีกแล้วนะครับเนาะ กับฮ่มฟ้าหมื่นดาวครับ ครับ มื้อนี้ฮ่มฟ้าก็ได้มีหยังมาเล่าให้เพื่อนๆ ฟัง ก็ติดตามนะครับเนาะ ฟังลองเบิ่ง ครับ มื้อนี้ฮ่มฟ้าได้มาเว้าเรื่องยักษ์ครับ บ่ฮู้ว่าเพื่อนๆ นี่เชื่อบ่ครับ ว่ายักษ์แต่ก่อนนี่มีบ่ พวกเจ้าว่า เอ้า แล้วถ้าสมมุติว่ามีแล้ว ยักษ์นี่เขาไปอยู่ไสตอนนี้นะ เป็นหยังคือดับสูญไปนะ ครับ เดี๋ยวฮ่มฟ้าได้มาเว้าสู่ฟังนะครับเนาะ เหตุผลที่ยักษ์เป็นหยังจั่งหนีจากโลกเฮา จั่งหายสาบสูญไปครับ เดี๋ยวมาฟังประวัติลองครับเพื่อนๆ เนาะ ครับ เริ่มต้นก็คือมีสาวคนหนึ่ง เอา สาวบ้านป่าเฮานี่ล่ะ เพิ่นก็ไปหาอยู่หากินเนาะ หาก็ขุดแฮ่ขุดอึ่งไปแต่ตามภาษีภาษาเพิ่น มื้อหนึ่งเพิ่นไปขุดถืกแจกันอันหนึ่ง แจกันเก่าๆ แต่ว่าในแจกันมันมีจุกมีฝาปิดไว้เนาะ นางนี่ก็ว่า ก็เลยสงสัยนะ เอ๊ะ มันแจกันหยังเอานะ แจกันใส่หยังวะ เก่าๆ นะ เพิ่นก็เลยเอาผ้าไปถูๆ เช็ดเบิ่ง มันมีจุกปิดไว้อะนะ นางนี่ก็เลยไปดึง ลองดึงจุกเบิ่งแม่นหยังอยู่ข้างในว่าซั่น ข้าเป็นเงินเป็นคำบ่ได้ ความคิดแกเนาะ ข้าเป็นทองว่าซั่น ก็เลยดึงออกมา พอตางนี่ดึงจุกออกมาแล้ว มันมีควันลอยออกบัดนี้ ควันลอยออกมาจากแจกันนั่น กลายเป็นยักษ์ใหญ่ ยักษ์โตใหญ่ สมัยก่อนยักษ์มันโตใหญ่เนาะ พอจะลอยออกมาจากแจกันได้ก็กลายเป็นยักษ์ นางนี่ก็ย้านแล้วบัดนี้ ย้านยักษ์เด้ ย้านแล้วว่าซั่น อย่ากินข่อยเด้อว่าน่ะ แกว่า ยอมแล้วว่าซั่น ย้านแล้วว่าซั่นว่า ยักษ์ก็เลยว่า บ่กินก็ได้ว่าซั่น แต่ว่าเฮามีขอแลกเปลี่ยน คันเจ้านี่หาแนวใช้ข่อยได้นี่ ใช้หยังก็ได้ ที่ข่อยเฮ็ดบ่ได้นี่ ข่อยได้ยอมหนีจากโลกนี้เลยว่าซั่น สิบ่กินเจ้าแล้ว สิหนีไปเลยว่าซั่น ว่าแต่ใช้ข่อยได้เด้อว่าซั่น คันมื้อใดเจ้าบ่มีแนวใช้ ข่อยสิกินเจ้ามื้อนั้นว่าซั่น ฮะ ยักษ์ว่าซั่นเด้ อันนี้ เอา ได้ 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 ว่าซั่น ก็เลยมาบ้าน โอ้ สิใช้หยังมันน้อนะ แต่ละมื้อก็เลยคิด กูอยากได้